เดี๋ยวมื้อนี้พาพี่น้องมาเบิ่งลูกของเจ้ามาริโอครับ ว่าสิงามสิหล่อคือพ่อพันธุ์บ่ครับ นี่ครับพี่น้องครับ ที่กำลังเห็นอยู่นี่ครับ เป็นแม่ครับ แม่พันธุ์ที่ผสมพันธุ์กับน้ำเชื้อของเจ้ามาริโอครับพี่น้อง นะครับ ซึ่งเพิ่งออกลูกไปนะครับพี่น้อง เป็นท้องแรกนะครับ ซึ่งคลิปแรกที่ผมถ่ายไปก็ต้องซอยดึงออกพี่น้องครับ เพราะว่าเป็นท้องแรกออกยากครับพี่น้องเนาะ เดี๋ยวเฮามาเบิ่งลูกของเจ้ามาริโอพี่น้อง ว่าสิงามคือพ่อพันธุ์บ่ครับ สวัสดีครับพี่น้องครับ ต้อนรับเข้าสู่ช่องผู้จัดการบ้านนอกแชนแนลครับ เดี๋ยวมื้อนี้สิพาพี่น้องครับ มาเบิ่งลูกของเจ้ามาริโอนะครับพี่น้องครับ ลูกของเจ้ามาริโอ ตอนนี้อายุ 9 เดือนครับพี่น้องครับ มาเบิ่งครับว่าเขาสิหน้าหล่อ หูยาว สวดทรงงามคือพ่อพันธุ์บ่นะครับเนาะ พี่น้องเขาฮู้จักนะครับ พ่อพันธุ์เจ้ามาริโอครับ เป็นพ่อพันธุ์สายพันธุ์ฮินดูบราซิลนะพี่น้องครับ จุดเด่นก็จะมีเรื่องของดังดังคมนะพี่น้อง ใบหูยาวครับ หูยาวอ่อนหยัก สวยงามนะพี่น้องเนาะ เดี๋ยวมื้อนี้พาพี่น้องมาเบิ่งลูกของเจ้ามาริโอครับ ว่าสิงามสิหล่อคือพ่อพันธุ์บ่ครับ นี่ครับพี่น้องครับ ที่กำลังเห็นอยู่นี่ครับ เป็นแม่ครับ แม่พันธุ์ที่ผสมพันธุ์กับน้ำเชื้อของเจ้ามาริโอนะพี่น้อง นี่ครับ ซึ่งเพิ่งออกลูกไปนะครับพี่น้อง เป็นท้องแรกนะครับ ซึ่งคลิปแรกที่ผมถ่ายไปก็ต้องซอยดึงออกพี่น้องครับ เพราะว่าเป็นท้องแรกออกยากครับพี่น้องเนาะ เดี๋ยวเฮามาเบิ่งลูกของเจ้ามาริโอพี่น้อง ว่าสิงามคือพ่อพันธุ์บ่ครับ นี่แหละครับพี่น้องครับ นี่ครับลูกเจ้ามาริโอครับ อายุ 9 เดือนนะพี่น้อง โอ้ นี่ครับ หน้าดังคมนี่พี่น้องครับ หน้าหล่อ หูอ่อนยาวนะพี่น้องเนาะ โอ้ หยิกงามอีหลีครับพี่น้องครับ นี่ครับ ตอนนี้อายุ 9 เดือนครับพี่น้อง นี่ครับ ให้พี่น้องเบิ่งนะครับเนาะ ก็ถือว่า โอ้ ได้พ่อมาคักเนาะพี่น้อง งามๆ นะครับ ตัวนี้เป็นตัวแม่พี่น้อง เป็นตัวแม่นะครับ เจ้าของงัวเพิ่นก็ถือว่าโชคดีเด้อพี่น้องครับ ได้ความสวยงาม คือพ่อเลยครับ คือพ่อมาริโอเลยนะครับเนาะ นี่ครับพี่น้องครับ ตอนออกทีแรกได้ดึงออกเด้อพี่น้องเด้อ นี่ครับ โอ้ งามงามพี่น้องงาม นี่ครับ หูอ่อนยาวนะพี่น้องเนาะ หยักสวยงามเลยครับ เบิ่งหน้าตาพี่น้อง นะครับ หน้าตา หน้าดังคมพี่น้องครับ สวยงามครับ ลูกเจ้ามาริโอครับพี่น้อง ครับ ตอนนี้อายุ 9 เดือนแล้วครับพี่น้องครับ สูงนะครับ ถือว่าสวยงามเลยทีเดียวนะครับพี่น้อง นี่แหละครับ ก็ได้พ่อมาเต็มๆ แล้วพี่น้องครับ สายพันธุ์ของมาริโอนะพี่น้องเนาะ งามครับพี่น้อง งามครับ ให้พี่น้องเบิ่งชัดๆ เนาะครับ สำหรับคลิปนี้ครับ ก็ให้พี่น้องได้เบิ่งลูกเจ้ามาริโอครับพี่น้อง อายุ 9 เดือนนะครับ ก็ถือว่าสวยงามครับ ได้พ่อมาเต็มๆ ครับพี่น้องครับ จั่งใดก็ฝากพี่น้องครับ กดติดตาม กดไลค์ กดแชร์นะครับ เป็นกำลังใจให้กับช่องผู้จัดการบ้านนอกแชนแนล คลิปนี้ สวัสดีครับ